গোসলর বাদে অজু করইন নি? বউতে গোসল করইন, গোসল করি আবার অজু করইন। এইন আরো বড় মুতশক্কি পয়দা অইছইন। বড় গোসল, বড় অজু যখন করিলাইছো, গোসল, গোসলর বাদে অজু নাই। ইটা বউত বেটিন্তে করইন, দেখইন যেন গোসল উসল করি কয়, "নমাজ পড়তাম, নমাজ পড়তাম," কই আবার অজু। ইটা পানি পাইছইন, তান বাবার সম্পদ পাইছইন পানি। তান বাবার সম্পদ, খালি দুলুম দুলুম ডাকাইতরা পানি দিয়া। ফুরকিত পাইছইন তো আল্লায় দিলে, মেলা দুলা। من توضأ بعد الغسل فليس منا। যে ব্যক্তি অজু করার বাদে, যে ব্যক্তি গোসল করার বাদে অজু করবো, ই ব্যক্তি আমার উম্মত নায়। ইয়া আল্লাহ। আপনারা করইন না? আপনারা করইন। হ্যাঁ, গোসলর আগে অজু করিলাইও, গোসলর বাদে আর অজু নাই। বলে, "পানি যত, তা শুরু খুশি আনন্দ যত পানি। পানি অইলে তুমার বাবার নায় পানি, ইটা আল্লার পানি। আল্লায় যেলা কইছইন হলা করতে অইবো, তুমার পানি নায়।" বলে, "আউরও যত পানি, অয় না, তার পানি তার জাগাত থাকউক।" পানি খাইবার লাগি গ্লাসো করি পানি আনছো, বোতলো করিয়া। এক গ্লাস খাইয়া সারা ফালাই দে। কিতা লাগি আনতায় হিনতো নে? তুমারে কে কইছে আনতায় করি? রাখো হেফাজত করি, ফালাইতে পারতে নায়। আর নাইলে খাইতায়। ইটা বউত মানষে আনে না নি, জগ ভরি আনি আর এক গ্লাস খাইয়া সারা ফালাই দে। ইটা বুঝা তার বাবাইদি সম্পত্তি ফালায়। হ্যাঁ, হকলতাত বান্ডা আছে গো। মনো করছো, পানি অইলে বলে, "ইটা তো আর হস্তা।" যত দরকারি জিনিস তো হস্তা উঠতো। দরকারি জিনিস হস্তা নায় নি? দরকারি জিনিস সারা হস্তা। পানি দরকারি না, দরকারি নায়? কুশিয়ারাত পানিও ভর্তি।